އާދެ، މިއަދު އަޅުގަނޑު މިވަނީ މި އިލެކްޝަންސް ކަމިޝަނުގެ ނިންމުމެއް ގޮތުގަ ނިންމާފަ އިންތިޚާބު ތާވަލް ކުރަން. އިނގޭތޯ؟ އެއީ 3 އޭޕްރީލް ވާ ދުވަހަށް، 3 އޭޕްރީލް ވަނީ ހޮނިހިރު ދުވަހަކަށް. އިނގޭތޯ؟ އެއީ ރޯދަމަހުގެ ގާތްގަނޑަކަށް އެއް ހަފްތާ ކުރިން. އިނގޭތޯ؟ 13 އޭޕްރީލް އެއީ ރޯދަމަސް. އިނގޭތޯ؟ ފެށޭ ކަމަށް ކަލަންޑަރުގަ ވަނީ. އެހެންވީމަ، 3 އޭޕްރީލްގަ އިންތިޚާބު ބޭއްވުމަށް ތައްޔާރީތައް ވުމަށް ތާވަލް ކުރަން އިލެކްޝަންސް ކަމިޝަނުން މިއަދު ނިންމާފައި ވަނީ. އެކަމަކު، އަޅުގަނޑުމެން އިންތިޚާބު ބާއްވާނެ ތާރީޚެއް އިއުލާނު ކުރެވޭނީ، ރަސްމީކޮށް އިއުލާނު ކުރެވޭނީ، މިހާރު މި ޤާނޫނުގަ އެބުނާ ކަންތައްތަކެއް ފުރިހަމަ ވެގެން. އެހެންވީމަ، އިންތިޚާބުތަކާ ބެހޭ، ލޯކަލް ކައުންސިލް އިންތިޚާބާ ބެހޭ ޚާއްޞަ ޤާނޫނަށް އިސްލާހުތަކެއް ހުށައެޅުމަށް އަޅުގަނޑުމެން ވާނީ މިހާރު ރައްޔިތުން މަޖިލީހާ މަޝްވަރާ ކޮށްފަ. އަދި މިހާރު އެޓާނީ ޖެނެރަލް އޮފީހާ ވެސް ކޮންމެސް ވަރެއްގެ މަޝްވަރާތަކެއް ހިނގަމުން އެބަދޭ. ކޮންކަހަލަ އިސްލާހުތަކެއްތޯ ގެންނާނީ އަދި ގެނެވިގެން ކިހިނެއްތޯ އެ އަނެކެތި ކުރާނީ. އިނގޭތޯ؟ ދެން އެ އިސްލާހުތަކަށް މި ޖެނުއަރީ މަހު ނިމުމުގެ ކުރިން އަމަލު ކުރެވޭ ލެވަލްއަށް އިސްލާހުތައް ފާސްވެއްޖެ ކަމަށް ވަންޏާމު، އަޅުގަނޑު މިދެންނެވި އިސްލާހުތައް ފާސްވެ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރުމަށްފަހުގަ އެޔަށް އަމަލު ކުރަން ފެށެން ޖެހޭނެ. ފެށިއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް 3 އޭޕްރީލްގަ އިންތިޚާބު ބޭއްވޭނެ ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. އިނގޭތޯ؟ އެ ނޫން ހާލަތެއް މެދުވެރިވެގެން ވެއްޖިއްޔާމު އިންތިޚާބު ދެން އަޅުގަނޑުމެންނަށް ބޭއްވޭނީ ރަމަޟާން މަސް ނިންމާފަ. އިނގޭތޯ؟ އެއީ ރަމަޟާން މަސް ތެރޭގަ އިންތިޚާބު ބޭއްވުމަކީ އަޅުގަނޑުމެންނަށް މި އިދާރީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި އުނދަގޫތައް ކުރިމަތިވޭ. އަނެއްކާ އެ އިންތިޚާބު ބޭއްވުމަށްޓަކާ ބޭނުންވާ މުވައްޒަފުންނާ އޮފިޝަލުން ހޯދުމަށް ވެސް އުނދަގޫތަކެއް މެދުވެރިވާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވޭ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ 3 އޭޕްރީލްގަ މިހާރު ތާވަލްކޮށްފައި އިންތިޚާބު ބޭއްވޭނީ އަޅުގަނޑު މިދެންނެވި ފަދަ ޤާނޫނަށް އިސްލާހު ގެނެވި، އަދި ޖެނުއަރީ މަސް ނިމުމުގެ ކުރިން އިސްލާހުތައް މި ތަންފީޒު ކުރެވޭ ލެވަލްއަށް އެ ޤާނޫނު އިސްލާހު ކުރެވިގެން. އިނގޭތޯ؟ ކިހިނެއްތޯ ރައްޔިތުންގެ މަޖިލީސް އަދި ސަރުކާރުގެ ވިސްނުން ހުރީ، ތިބޭފުޅުން އެއްބާރުލުން ދޭ ގޮތަށްތޯ؟ މި އެޓާނީ ޖެނެރަލްގެ ފަރާތުން މި ފޮނުވާފައިވާ އިސްލާހުތައް އަޅުގަނޑަށް އަދި ބަލައެއް ނުލެވޭ. އެކަމު ދެންމެއަކު އަޅުގަނޑަށް ހަމަ މި ލިބުނީ. އެހެންނަމަވެސް ރައްޔިތުން މަޖިލީހުގެ ފަރާތުން އަޅުގަނޑުމެންނާ އެކީގަ އެތަނުގެ އިދާރީ މި މުވައްޒަފުން އަޅުގަނޑުމެންގެ ލީގަލް ޓީމާ އެކީގަ މަޝްވަރާ ކުރެވެމުން އެބަދޭ. އަދި މިހާރު އަޅުގަނޑުމެން ހުށައަޅާފަ ހުރި ކަންކަމުގެ ތެރެއަށް ބައެއް މަޖިލީސް ފަރާތުން ފޮނުވާލާން ޖެހޭ ބައެއް ކަންކަން އެބަ އިތުރު ކުރައްވާ. މި ކޮންމެސް ވަރަކަށް ޚިޔާލު ތަފާތުވުމެއް އަޅުގަނޑުމެންނާ ރައްޔިތުން މަޖިލީހާ އެބަ އޮވޭ. އެއީ ރައްޔިތުން މަޖިލީހުން ބޭނުންފުޅު އެބަވޭ ޤާނޫނު އިސްލާހު ކުރާއިރުގަވެސް އިންތިޚާބު ބާއްވާ ނިންމަން ޖެހޭނެ ވަކި ތާރީޚެއް މި ޤާނޫނުގަ ބުނެފަ ބޭއްވުން. އެއީ އަޅުގަނޑުމެން އިސްލާހު އަޅުގަނޑުމެން އޮންނާނީ އިންތިޚާބު ބާއްވާނެ ވަކި ތާރީޚެއް ކަނޑައަޅާނީ އިލެކްޝަންސް ކަމިޝަނުންނޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން އެހެން ހުށައެޅުމުގެ ބޭނުމަކީ މި އިންތިޚާބަށް މި ވަކި ތާރީޚެއް އޮވެއްޖިއްޔާމު އަނެއްކާ ހާލަތު މެދުވެ، މި އިންތިޚާބު ބާއްވަން މިހާރު މި ނިންމަނީ ޕެންޑަމިކް ތެރޭގަ، މި ބަލިމަޑުކަމުގެ ތެރޭގަ. އެހެން ވެއްޖިއްޔާ ބަލިމަޑުކަމުގެ ތެރޭގަ ބާއްވާއިރުގަ މީތި ކޮންމެ ކަހަލަ ގޮތަކަށްވެސް މި އޮއިވަރު ބަދަލުވެދާނެ. ބަދަލުވެއްޖެ ކިޔާމުންޏާމު އަނެއްކާ އިންތިޚާބު މި ބޭއްވުމަށްޓަކާ ގާނޫނު އިތުރަށް އިސްލާހު ކުރަން ޖެހޭނެ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އަޅުގަނޑު މި ދަންނަވަނީ އެހެންވީމަ އިތުރަށް އިސްލާހު ކުރުމެއް ނެތި، އެއީ އިލެކްޝަންސް ކަމިޝަނުން ކަނޑައަޅާ ތާރީޚެއްގަ ބާއްވާ ގޮތަށް އޮވެއްޖެ ކަމަށްވަންޏާމު އެ ރަނގަޅުވާނެ. އެއީ މިހާރު ގާނޫނުގަ އޮތީ މޭ 9، އެއީ ރޯދަމަސް ތެރޭ، މޭ 9ގެ ކުރިން އިންތިޚާބު ބާއްވާ ނިންމަން ޖެހޭނެ. އޭގެ މާނަޔަކީ ފުރަތަމަ ބުރުވެސް ދެވަނަ ބުރުވެސް އިންތިޚާބު ބާއްވާ މޭ 9ގެ ކުރިން ނިންމަން ޖެހޭނެ. މިހާރު އޮތްގޮތުން ރޯދަމަސް ތެރޭގަ އެ ތާރީޚުތައް ފޯލްވާނެ. އަޅުގަނޑު ދަންނަވާނީ އިލެކްޝަންސް ކަމިޝަނުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް، އަދި އެ ސަރުކާރާ ގުޅިގެން ކަމުގަ ވިޔަސް، އަދި އޮޕޮޒިޝަނާ ގުޅިގެން ކަމުގަ ވިޔަސް، އިލެކްޝަންސް ކަމިޝަނުން ކުރާ މެންޑޭޓަރީ ކަމެއްގެ ނުވަތަ ޒިންމާ ވެގެން ކުރަންޖެހޭ ކަމެއްގަ ވަކި ބަޔަކާ ގުޅިގެން ވަކި ބަޔަކު ބޭނުންވާ ގޮތަކަށް ގެންދިޔުމަކީ އެ އަޅުގަނޑުމެން އެއްވެސް އިރަކު ގެންދާ އުސޫލެއް ނޫން. އިނގޭތޯ؟ އަދި ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން ވެސް ގެންދެވޭނެ ގޮތަކަށެއް. އިނގޭތޯ؟ ތި ވާހަކައިން އަޅުގަނޑު ދަންނަވާނެ ޖަވާބަކީ، މި އިންތިޚާބާ ބެހޭ، ލޯކަލް ކައުންސިލް އިންތިޚާބާ ބެހޭ ޚާއްޞަ ޤާނޫނު ފާސްވެގެން އެއީ ރައްޔިތު މަޖިލިސް ތެރެއިން. އެހެންވީމަ، ތި ވާހަކަ ދައްކަވާ ބޭފުޅުންގެ ތެރެއިން ވެސް ބައެއް ބޭފުޅުންނަކީ އެ މަޖިލިސްގަ މި ޤާނޫނަށް ބަހުސް ކުރައްވާ ތިއްބެވި ބޭފުޅުން. އެހެންވީމަ، ޤާނޫނުގަ އެކަން ނިންމަވާފަ، އަޅުގަނޑުމެންނާ ހަމަޔަށް ޤާނޫނު ތަންފީޒު ކުރަން އައިމަ، އަޅުގަނޑުމެން އޭގަ އޮންނަ ގޮތަކަށް ތަންފީޒު ކުރާނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެއީ ސަރުކާރުން ނިންމެވި ގޮތެއް ކަމުގަ ވިޔަސް، އަދި އެހެން ދިމާއަކުން ނިންމެވި ގޮތް، އަޅުގަނޑުމެންނަށް އަމަލު ކުރަން ރައްޔިތު މަޖިލީހުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުވި ޤާނޫނުގަ އޮންނަ ގޮތް އަޅުގަނޑުމެން މި ބަލަނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ޤާނޫނު ފާސްވެފަ އޮތީ އިދިކޮޅު ފަރާތްތަކުގެ ބައިވެރިވުމާ އެކީގަ ކަމުގަ ވާނަމަ، އިދިކޮޅު ފަރާތްތަކުން ވެސް ބޭނުންވި ގޮތަށް އެ ގާނޫނު ފާސްވެފަ އޮތީ. ނުވަތަ ވަކި ބައެއްގެ ބޭނުމުގަ ފާސްކުރެވިފައި ކަމަށް އެ ބައެއްގެ ބޭނުންވާ ގޮތަކަށް ރައްޔިތު މަޖިލީހުން އަޅުގަނޑުމެންނެއް ނުބަލާނެ އެއީ އަޣުލަބިއްޔަތުން ފާސްވެއްޖެއްތޯ، އިއްތިފާގުން ފާސްވެއްޖެއްތޯ. އަޅުގަނޑުމެން އެނގޭނީ ރައްޔިތު މަޖިލީހުން ފާސްކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރައްވާފަ ފޮނުވީމަ އެ ޤާނޫނު. އެ ބޯލަމަން ޖެހޭނެ އަޅުގަނޑުމެން ވެސް އަދި ދައުލަތުގެ އެހެނިހެން މުއައްސަސާތަކުން ވެސް އަދި ސަރުކާރުގެ މުއައްސަސާތަކުން ވެސް. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ޤާނޫނުގަ އޮތް ގޮތުން އަޅުގަނޑުމެން އިންތިޚާބު ލަސްކުރެވިގެން މިއުޅެނީ. އެހެންވީމަ، އިންތިޚާބު ލަސްކުރަނީ އަޅުގަނޑުމެން ރާވާގެން ކަމަށް ވާކަމަށް ވަންޏާމު، އެ ޤާނޫނަށް ބައްލަވާލައްވާ. އެ ޤާނޫނުގަ އޮތީ އަޅުގަނޑުމެންނަށް ޞިއްޙީ ކުއްލި ނުރައްކަލުގެ ޙާލަތު ނެތްކަމަށް އިޢުލާނުކޮށްގެން ނޫން ގޮތަކަށް އިންތިޚާބު ނުބޭއްވޭ ގޮތަށް. އެހެންވީމަ، އެއީ ސަރުކާރުގެ ބެލުމުގެ ދަށުގަ އޮތް ކަމަށް ވަންޏާ، ސަރުކާރުގެ ބެލުމުގެ ދަށުން އެކަން ހިނގާނީ. ނުވަތަ އެހެން ބައެއްގެ ބެލުމުގެ ދަށުން ކަމަށް ވަންޏާ، އެ ބައެއްގެ ބެލުމުގެ ޤާނޫނުގަ އޮތް ގޮތަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭ. މިހާރު ޕެންޑެމިކްގެ ތެރޭގަ އުޅޭއިރުގަ އާއްމު ހާލަތެއްގަ ނޫން އުޅޭނީކީ. އެހެންނޫންތޯ ވާނީ؟ އަޅުގަނޑުމެންގެ އެކި މައްސަލައެއް ނޫން އަޅުގަނޑު. ވާހަކަޔަކީ ކެމްޕޭން ކުރެވޭނެ މެކޭނިޒަމެއް އޮންނަން ޖެހޭނެ. އެ މެކޭނިޒަމްގަ އަޅުގަނޑުމެން އިލެކްޝަންސް ކަމިޝަނުން ބަލާނީ ކުރިމަތިލާފަ ތިބި ހުރިހާ ކެނޑިޑޭޓުންނަށް ހަމަހަމަ ފުރުސަތު ލިބޭތޯ އަޅުގަނޑު ބަލާނީ. އިނގޭތަ؟ އެއީ ޕެންޑެމިކް ތެރޭގަ ކަމަށް ވާތީވެ، އެއީ ލިމިޓޭޝަންސް ތަކަކާ އެކީގަ ވެސް ހަމަހަމައަށް ފުރުސަތު ލިބޭތޯ ބަލަންޖެހޭ. އަޅުގަނޑުމެންނަށް މިހާރު ޝަކުވާއެއްގެ ސިފައިގަ އަންނަނީ ސަރުކާރުގެ ނިސްބަތްވާ ކެނޑިޑޭޓުންނަށް ވަރަށް ތަނަވަސް ގޮތެއްގަ ފުރުސަތު އެބަ ލިބޭ، އެބޭފުޅުން ބޭނުންވާ ތަންތަނަށް އެބަ ދެވޭ. އިދިކޮޅު ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް މި ދަންނަވަނީ ތިމަންނަމެންނަކަށް ދަތުރެއް ނުކުރެވޭ. ތިމަންނަމެން ކުރަން ވެއްޖިއްޔާމު 10 ދުވަސް، 15 ދުވަސް، 14 ދުވަސް ކަރަންޓީނުގަ ތިބެން ޖެހޭ. އެހެންވީމަ، ހަމަހަމަ ފުރުސަތެއް ނެތޭ. އަޅުގަނޑުމެން އިންތިޚާބަށް އިޢުލާނު ކުރާއިރުގަ އެޗްޕީއޭ އެކީގަ ގައިޑްލައިންއެއްގެ ތެރެއިން ވެސް ހުރިހާ ފަރާތްތަކަށް ކެމްޕޭން ކުރުމުގެ ހަމަހަމަ ފުރުސަތު ލިބޭނެކަން ޔަގީން ކުރުމަށް ފަހުގަ ނޫނީ އަޅުގަނޑުމެން އިންތިޚާބެއް އިޢުލާނެއް ނުކުރާނަން. އިނގޭތޯ؟ އަޅުގަނޑު މިދަންނަވަނީ ތިވިދާޅުވިހެން އެ ހަމަހަމަ ފުރުސަތު ނެތިއްޔާމު. އިނގޭތޯ؟ ނެތްކަމަށް ވެއްޖިއްޔާމު އެއީ މި ކޯޓުގަ ޗެލެންޖް ކޮށްގެން އިންތިޚާބު ބާތިލް ކުރުމުގެ ފުރުސަތު ތަނަވަސްވެގެންދާނެ ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑު މިދަންނަވަނީ ފުޅާ ދާއިރާއެއްގަ ކެމްޕޭން ކުރުމަކީ ފަހަރެއްގަ މި ޕެންޑެމިކް ތެރޭގަ ނުވެދާނެ ކަމެއް. އެކަމަކު، ފުޅާ ދާއިރާއަކަށްވުރެން ބޮޑަށް އަޅުގަނޑުމެން ބޭނުންވަނީ ފުޅާ ދާއިރާއެއް ވެއްޖިއްޔާމު، ފުޅާ ދާއިރާއެއްގަ ހުރިހާ އެންމެންނަށް ފުރުސަތު ލިބެންޖެހޭ. އާދެ، މި އަޅުގަނޑުމެންނަށް އެ މައްސަލަ މި ޕީޕީއެމްއާ ޕީއެންސީގެ ފަރާތުން އެ މައްސަލަ ހުށައެޅީމަ އަޅުގަނޑުމެން ވާނެ އެޗްޕީއޭ އެކީގަ މަޝްވަރާ ކޮށްފަ. އިނގޭތޯ؟ އެ މަޝްވަރާގެ އަލީގަ މި އެޗްޕީއޭގެ ވިދާޅުވެފަ ވަނީ އެއީ ސަރުކާރުގެ ބައެއް އާއްމު ރައްޔިތުންނަށް ދޭ ބައެއް ޚިދުމަތްތަކާ ގުޅިގެން އާއްމު ރައްޔިތުންނާ ރަށްރަށުގެ ބޭފުޅުންނާ ބައްދަލު ކުރުމަށް ސަރުކާރުގެ ފަރާތުން ވަޑައިންނެވުމަކީ އެއީ ކެމްޕޭނު ގޮތުގަ ފުރުސަތު ތަނަވަސްކޮށްދެވޭ ކަމަކަށެއް ނުބެލެވޭނެ. އެއީ އެޗްޕީއޭ ވެސް އޭގަ އަނެއްހެން ބަލާއިރު ގޯސް ވާހަކައެއް ނޫން އެ ވިދާޅުވީ. އިނގޭތޯ؟ އެކަމަކު އޭތި އެކަހަލަ ފުރުސަތުގެ ބޭނުން އެބަ ހިފައޭ ސަރުކާރުގެ ޕާޓީގެ ކެނޑިޑޭޓުން. އިނގޭތޯ؟ އެހެން ވެއްޖިއްޔާމު އިދިކޮޅު ފަރާތްތައް ބުނަނީ އަހަރެމެންނަށްވެސް، ތިމަންނަމެންނަށްވެސް އެފަދަ ފުރުސަތުތައް ތަނަވަސް ވާން ޖެހޭނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނާ އެކީގަ އެޗްޕީއޭއިން ބޭއްވި ބައްދަލުވުންތަކުގަ މިގޮތަށް ރަށްރަށަށް ދަތުރުކޮށްގެން ބާއްވާ ބައްދަލުވުންތައް ބޭއްވުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދޭށޭ އަޅުގަނޑު ރިކުއެސްޓް ކުރީ. ދެން އެބޭފުޅުން އެކަމާ މަޝްވަރާ ކޮށްގެން ގޮތެއް ނިންމަވާނެ ކަމަށް ވިދާޅުވެފަ. ދެން ކޮންމެއަކަސް އިންތިޚާބު އަޅުގަނޑުމެން ބާއްވާނީ ހަމަހަމަ ފުރުސަތު ހުރިހާ ކެނޑިޑޭޓުންނަށް ވެސް ކެމްޕޭން ކުރުމުގަ. ޝަރީފް ރައީސް ކަމުގަ އިންނަވާ ހަމަހަމަ ފުރުސަތު ނުލިބޭ ގޮތަށް އިންތިޚާބު ނުބާއްވަވާނެ. އަޅުގަނޑު ކަމިޝަނުގެ ރައީސްގަ އިންނަވާނު، ކަމިޝަނުގެ މިހާރުގެ ތިއްބެވި ހަތަރު މެމްބަރުންގެ ވެސް ވިސްނުމަކީ މި ކެމްޕޭން ކުރުމަށްޓަކާ ހުރިހާ ކެނޑިޑޭޓުންނަށް ހަމަހަމަ ފުރުސަތު ނުލިބޭ ކަމަށް ވަންޏާމު އެއީ އިންތިޚާބަށް އެކަށީގެންވާ މާހައުލެއް ނޫނޭ އޮތީކީ. އިނގޭތަ؟ ވާހަކައަކީ މި އަޅުގަނޑު މިދަންނަވަނީކީ ގައިޑްލައިނެއް ނެތި، އެއްވެސް ކަހަލަ ހުރަހެއް ނެތި ކެމްޕޭން ކުރުމުގެ ދެންމެއަކު ވިދާޅުވިހެން ތަނަވަސް ގޮތެއްގަ އާއްމު ހާލަތެއް ގޮތުގަ އޮންނަ ގޮތަށް ކެމްޕޭން ކުރުމުގެ ފުރުސަތު ތަނަވަސްވެފަ އޮވެގެން ނޫން ގޮތަކަށް އިންތިޚާބު ނުބާއްވާނަމެކޭ ނޫން. އެކަމަކު ވާހަކައަކީ އެޗްޕީއޭގެ ޕެންޑެމިކް ތެރޭގަ ބާއްވާ ކަމަށް ވަންޏާ އެޗްޕީއޭގެ ގައިޑްލައިނެއް އޮންނާނެ. އެހެންވީމަ އެ ގައިޑްލައިނުގެ ދަށުން ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަހަމަކޮށް ފުރުސަތު ލިބެން ޖެހޭނެ ބައްދަލުވުން. މި އިންތިޚާބުގެ ކުރިން އަޅުގަނޑުމެން ވާނީ މިހާރު މި އެޑްވައިޒަރީ ކޮމިޓީގެ ބައްދަލުވުމެއް މީގެ ދެ ހަފްތާ ކުރިން ބާއްވާފަ. އިނގޭތޯ؟ އެއީ މިދިޔަ އަހަރުގެ ހަމަ ޑިސެމްބަރު މަސް ތެރޭގަ އަޅުގަނޑު ބާއްވާފަ ވާނީ. އެ ބައްދަލުވުމުގަ ކޮންމެސް ވަރަކަށް އިންތިޚާބުތަކަށް ތައްޔާރުވުމާ ގުޅޭގޮތުން ވާހަކަ ދެއްކެވުނު. އެޑްވައިޒަރީ ކޮމިޓީއަކީ ހުރިހާ ސިޔާސީ ޕާޓީތަކެއް ވެސް އޭގެ ތެރޭގަ ހިމެނޭ ބައެއް. އިނގޭތޯ؟ ދެން އެ އެޑްވައިޒަރީ ކޮމިޓީގަ ވެސް ހަމަ ހުރިހާ ޕާޓީތަކަކުން ވެސް މީގެ ތެރޭގަ ސަރުކާރު ހިންގާ ޕާޓީއާ ސަރުކާރު ކޯލިޝަންގެ ތެރޭގަ ތިއްބެވި ޕާޓީތަކާ އަދި ސަރުކާރަށް މި އިދިކޮޅު ފަރާތްތަކުގަ ތިއްބެވި ޕާޓީތަކުން ވެސް އެގްރީވާ އެއްކަމަކީ، އިންތިޚާބު ބާއްވަން ޖެހޭނީ ހުރިހާ ފަރާތްތަކަށް ވެސް ކެމްޕޭން ކުރުމުގެ ފުރުސަތު ތަނަވަސްވެފަ އޮންނަ ކަހަލަ މާހައުލެއްގައި. ސަރުކާރުގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އަދި އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލާނަން، މީގެ ގާތްގަނޑަކަށް ދެތިން މި ހަތަރު ދުވަސް ކުރިން މި ރައްޔިތު މަޖިލީހުގެ ރައީސް، ރައީސް ނަޝީދު ވެސް، ރައީސް ނަޝީދަކީ އެމްޑީޕީގެ ރައީސް ދެއްތޯ. އެމްޑީޕީގެ ރައީސް ގުޅުއްވާފަވެސް އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި ޝަރީފޭ މި އިންތިޚާބު ވީހާވެސް އަވަހަށް ބޭއްވޭނެ ފޯމިއުލާއަކީ ކޮބާތޯ. އެހެންވީމަ އެ ފޯމިއުލާ އަވަހަށް ތިމަންނަ ޝެއާކޮށްލަދޭށޭ. އެހެންވީމަ އެހެން ވިދާޅުވުމުން ވެސް އަޅުގަނޑަށް އެނގިއްޖެ ސަރުކާރު ފަރާތުން ވެސް އަސްލުގަ މި އިންތިޚާބު އަވަސްކުރަން ބޭނުންވެފަ ތިބި. އަދި އިދިކޮޅު ފަރާތްތަކުން މި ނެރޭ ސްޓޭޓްމަންޓްތަކުންނާ ހުރިހާ ޚަބަރުތަކުން ވެސް އިނގޭ އެ ފަރާތްތަކުން ވެސް އިންތިޚާބު ބާއްވަން ބޭނުންވާކަން އަވަހަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ވެސް ހަމަ މި މަޤްޞަދަކީ އަވަހަށް އިންތިޚާބު ބޭއްވުން. އިނގޭތޯ؟ ބާއްވައިގެން ލާމަރުކަޒީ ގާނޫނުގަ އެބުނާ ބާރުތަކާ ހަމަ އާއްމު ރައްޔިތުންނާ ހަމަޔަށް މި ބާރުތައް އަވަހަށް މި ރައްޔިތުން ނިންމާ ނިންމުންތައް އަވަހަށް އެބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން އެއީ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އިންތިޚާބު ބޭއްވޭނީ މިކަހަލަ ކަންތައްތަކެއް ގާނޫނު ތެރެއިން ގާނޫނަށް އިސްލާހު ގެނެވިގެންނޭ އަޅުގަނޑުމެންނަށް އިންތިޚާބު މި އަވަހަށް އަވަސް ކުރެވޭނީ. މި 3 އޭޕްރީލަކީ ފުރަތަމަ ބުރު ބާއްވަން. އިނގޭތޯ؟ ދެން ދެވަނަ ބުރު ބޭއްވޭނީ ގާނޫނުގަ މިބުނަނީ ދާއިމީ ނަތީޖާ، ފުރަތަމަ ބުރުގެ ދާއިމީ ނަތީޖާ އިއުލާން ކުރާތާ ވަކި މުއްދަތެއްގެ ތެރޭގައި ބާއްވަން ޖެހޭނެ. އެހެންވީމަ އެ މުއްދަތު އަސްލުގަ މި ފޯލްވާނީ ރަމަޟާން މަހުގެ ތެރެއަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އިސްލާހު ހުށަހަޅާފަ އިންނާނެ، އަނެއް މި އިންތިޚާބުތަކާ ބެހޭ އާއްމު ޤާނޫނުގަ މި އެ ބުނެފައިވާ މުއްދަތު، ދެވަނަ ބުރު ބޭއްވުމަށް ކަނޑައަޅާފައިވާ މުއްދަތު މި ޚާއްޞަ ޤާނޫނުގަ އިލެކްޝަންސް ކަމިޝަނުންނޭ ކަނޑައަޅާނެ. އެހެން ވެއްޖެ ކަމަށް އެ ޤާނޫނަށް އެ އިސްލާހު ގެނެވިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ދެވަނަ ބުރު ބާއްވާނީ ރޯދަމަސް ނިންމާފަ. އިނގޭތޯ؟ އެ ނޫން އެ އިސްލާހު ނުގެނެވިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވާނެ ޤާނޫނުގައި އެހެން ބުނެފަ އޮތީތީވެ ރޯދަމަސް ތެރޭގަ ދެވަނަ ބުރު ބާއްވަން. އެހެންވީމަ ގާތްގަނޑަކަށް މި އޭޕްރީލް މަހުގެ 24 ހާ ތާނގަ އަޅުގަނޑުމެންނަށް ދެވަނަ ބުރު ބާއްވަން ލާޒިމްވާނެ. މި އަޅުގަނޑު ބަޖެޓުގަ އިޝޫގަ އެހާ ބޮޑަކަށް މި ކަންބޮޑެއް ނުވޭ ހަގީގަތު. އިނގޭތަ؟ ސަބަބަކީ ދެކަމެއް. އޭގެ ފުރަތަމަ ކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ އަޅުގަނޑު މި ޔަގީންކަން ދެއްވާފަ އެބަ، މި ސަރުކާރުގެ ފަރާތުން އިންތިޚާބު ބޭއްވުމަށް ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކެއް ސަރުކާރުގެ ފަރާތުން ފޯރުކޮށްދޭނެ ކަމަށް. އެހެންވީމަ އެ ވަސީލަތްތަކުގެ ތެރޭގަ ބަޖެޓު ވެސް ހިމެނޭ. އިނގޭތަ؟ ދެން ރަނގަޅު ވާހަކައެއް މިހާރު ކަނޑައެޅިފައި އިން ބަޖެޓަކީ އިންތިޚާބެއް ބޭއްވުމަށްޓަކާ އެންމެ އެކަށީގެންވާ ބަޖެޓެއް ނޫން. އިނގޭތަ؟ އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން ވާނީ ފައިނޭންސް މިނިސްޓްރީއަށް ވެސް ސިޓީ ފޮނުވާފަ، އަދި ރައްޔިތު މަޖިލީހަށް ވެސް ފޮނުވާފަ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ސިޓީ ފޮނުވާފަ ވާނީ. އިނގޭތަ؟ އެކަމާ ގުޅިގެން އަދި ވަކި ޑިވެލޮޕްމަންޓެއް ނާދޭ. އެކަމަކު އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވާ އެއްޗެއް އެބަ. އަޅުގަނޑުމެން އިންތިޚާބަކަށް ބަޖެޓް ކުރަނީ، އެ ބަޖެޓް ކުރާ ފައިސާ އިންތިޚާބުގެ ތެރޭގަ އެކީގަ ޚަރަދުވާނެ ކަމަކަށެއް ނޫން. އިނގޭތަ؟ މިހާތަނަށް ހުރި އިންތިޚާބުތަކުގަ އަޅުގަނޑުމެން ބަޖެޓް ކޮށްފަ ހުރި ފައިސާގެ ތިންބައިކުޅަ އެއްބައި ޚަރަދު ނުކޮށް ހުރޭ. އިނގޭތަ؟ ތިންބައިކުޅަ ދެބައި ޚަރަދު ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ބަޖެޓް ކުރާ ސަބަބަކީ ބައެއް ޚަރަދުތަކަކީ ފަހަރެއްގަ ދިމާވާ ހާލަތަކުން ކުރަންޖެހޭ ޚަރަދުތަކެއް. އެ ހާލަތު ދިމާ ނުވެއްޖެ ކަމަށް ވަންޏާމު އެ ޚަރަދެއް ކުރާކަށް ނުޖެހޭނެ. އިނގޭތަ؟ އެހެންވީމަ އެކަމަކު އެ ބަޖެޓް ކުރަން ލާޒިމްވާ ކަމަކީ އެކަހަލަ ހާލަތެއް ދިމާވެގެން ބަލާލާއިރުގަ ބަޖެޓް ނުކުރެވި އޮވެއްޖެ ކަމަށް ވަންޏާމު އެ ފައިސާ ޚަރަދު ކުރާނެ ގޮތެއް ނޯންނާނެ. އެހެން ވެއްޖިއްޔާމު ގާނޫނީ ހަމަ ހުސްކަމެއްގެ ތެރެއަށް އެކަން ދާނީ. އިނގޭތަ؟ މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާމު ބަލަމާ ހިންގަވާ، މި ދެވަނަ ބުރު ބޭއްވަން. އިނގޭތަ؟ އިންތިޚާބުގަ އަޅުގަނޑުމެން ބަޖެޓް ކޮށްފާނެ ދެވަނަ ބުރު ބާއްވަން ވެސް. ދެވަނަ ބުރު ބާއްވަން އޮންނާނެ މިސާލަކަށް ވަކި އަދަދެއް ކަނޑައަޅާފަ. ފަހަރެއްގަ އެ އަދަދަށް ދެވަނަ ބުރު ބާއްވަން ނުޖެހިދާނެ. އެހެން ވެއްޖިއްޔާ ދެވަނަ ބުރު މިސާލަކަށް އަޅުގަނޑު މިހާރު 15 ވަރަކަށް ދާއިރާގަ ބާއްވަން ޖެހޭ ކަމަށް ވެއްޖެ. ފަހަރެއްގަ އެކަށީގެންވޭ ފަސް ދާއިރާއެއްގަ ބާއްވަން ޖެހުން. އެހެން ވެއްޖިއްޔާ 10 ދާއިރާއެއްގަ ބާއްވާ ޚަރަދު އޮންނާނީ، ޚަރަދު ނުކުރެވި އޮންނާނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވާނެ ފައިނޭންސް މިނިސްޓްރީއަށް ދަންނަވާފަ، އަޅުގަނޑުމެންނަށް މައްސަލައެއް ނެތޭ މިހާރު އެ ބަޖެޓު ކަނޑައަޅުއްވާފަ އޮތަސް. އެކަމަކު އަޅުގަނޑުމެންނަށް ބަޖެޓު ތެރޭގަ އެއް އައިޓަމުން އަނެއް އައިޓަމަށް ފައިސާ ބަޖެޓް ކޮންޓްރޯލް ކުރުމުގެ ލުއިތަކެއް ދެއްވާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް އެ ބަޖެޓް ތެރޭގަ އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ. މިސާލަކަށް މި 51 މިލިއަން އަޅުގަނޑުމެންނަށް ޚަރަދު ކުރެވޭނެއެކޭ. އިނގޭތަ؟ 51 މިލިއަން ޚަރަދު ނުކުރެވޭނެ. އިނގޭތަ؟ އަޅުގަނޑުމެން ކަނޑައަޅާފަ އިންނާނެ 71 މިލިއަން. އެހެންވީމަ، އޭގެ ތެރެއިން 19 މިލިއަން އުނިކުރައްވާފަ 51 މިލިއަން ދެއްވި. އެހެންވީމަ 51 މިލިއަންއަކީ ވެސް ފަހަރެއްގަ ހަމަ ބޭނުން ޚަރަދު ކުރުމަށް އެކަށީގެން ނުވާ އަދަދަކަށް ވެދާނެ. އޭގެ ތެރެއިން މިސާލަކަށް ހަމަ 50 މިލިއަން ނުވަތަ 49 މިލިއަން، 45 ވަރަކަށް މިލިއަން ވެސް ޚަރަދު ވެދާނެ. އެކަމަކު ބައެއް އައިޓަމްތަކުން، އެއް އައިޓަމްތަކުން އަނެއް އައިޓަމަށް ބަޖެޓް ކޮންޓްރޯލް ކުރުމުގެ ލުއިތަކެއް އަޅުގަނޑުމެންނަށް ދޫކޮށްލާފަ ބާއްވާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް މި އައިޓަމް ތެރޭގެން ވެސް އަޅުގަނޑުމެންނަށް ބަޖެޓް ފޫބެއްދިދާނެ ކަމަށް ގަބޫލު ކުރެވޭ ވާހަކަ ވާނީ ދަންނަވާ. ލޯކަލް ކައުންސިލް އިންތިޚާބާ ޑަބްލިއުޑީސީގެ އިންތިޚާބުގަ ކުރިމަތިލާފަ މިވަނީ 4000 ވަރަކަށް ކެންޑިޑޭޓުން ކުރިމަތިލާފަ އެބަ އިނގޭތަ؟ އޭގެ ތެރެއިން ބަލަމާ ހިނގާ އިހަށް އެލްސީ، ލޯކަލް ކައުންސިލް، ލޯކަލް ކައުންސިލް އިންތިޚާބަށް ބޮޑަށް ޗެލެންޖް ބޮޑުވާނެ. އޭގެ ގާތްގަނޑަކަށް 2300 ވަރަކަށް މީހުން ކުރިމަތިލާފަ އެބަ އިނގޭތަ؟ 84 މީހުން ނަން އަނބުރާ ގެންދިޔުމަކީ 2300 މީހުންގެ ތެރެއިން 84 މީހުން ނަން އަނބުރާ ގެންދިޔުމަކީ އެއީ ބޮޑު އަދަދެއް ނޫން އެއީކީ. އިނގޭތަ؟ އެހެންވީމަ، އަޅުގަނޑުމެން ފަހަރެއްގަ މި އަދަދުތައް މިހެން ބޮޑެތި އަދަދުތަކެއް ގޮތުގަ ކިޔާލީމަ އާއްމުންގެ ތެރޭގަ މި ނުތަނަވަސްކަން އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަމަކު، ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރުގަ މީ ބޮޑު އަދަދެއް ނޫން އިނގޭތަ؟ މިސާލަކަށް އެއީ، ވާނެ 10 ޕަސެންޓެއް، 5 ޕަސެންޓެއް ވެސް ނާރާ އަނެއްހެން ބަލާއިރުގަ އިނގޭތަ؟ ގާތްގަނޑަކަށް އުޅެނީ 3 ޕަސެންޓު ވަރުގެ އަނެކެއްޗެއް އުޅެނީ. އެހެންވީމަ، އެ އަދަދު ނަން ނަގާގެން މިހާތަނަށް އަޅުގަނޑަށް ފާހަގަކުރެވިފައި އިންނަނީ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ނަން އަނބުރާ ނެގުމަށް ގެންދިޔަ ފުރުސަތުތަކުގެ ތެރެއިން ނަތީޖާއަށް ބަދަލު އަންނަ ވަރުގެ އެންމެ ހާދިސާއެއް ދިމާވި. އިނގޭތަ؟ އެހެން ނޫނިއްޔާމު ނަތީޖާ މި ދަންނަވަނީ ހޮވުން، އިންތިޚާބު ނަން ނެގުމުގެ ސަބަބުން ހޮވުން. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ނޫނަތޮޅު މަގޫދޫގެ ކައުންސިލްގެ ރައީސްގެ މަގާމަށް ދެ ބޭފުޅުން ކުރިމަތިލާފަ ތިއްބާ، އޭގެ ތެރެއިން އެއްބޭފުޅަކު ނަން ނެންގެވީމަ މިހާރު ނަން މިހާރު އޮތް ބޭފުޅާ ވަނީ ހޮވިފަ. އަދި އަޅުގަނޑުމެން އެ އިއުލާނެއް ނުކުރަން. އިނގޭތޯ؟ އިއުލާން ކުރާނީ ނަން ނެގުމުގެ ފުރުސަތު ބަންދުކޮށްފަ، އެއަށްފަހުގަ ދެން އޮންނަ ގޮތަކަށް ބަލާފަ. އެހެންވީމަ، އެއަށް ބަލާއިރުގަ އެހާ ބޮޑު މި އިމްޕްލިކޭޝަނެއް، އެހާ ބޮޑު ނަތީޖާއަކަށް ބަދަލެއް އެކަމަކުންނެއް ނާދޭ. އިނގޭތޯ؟ ދެން އެކަމަކު ތި ވިދާޅުވިހެން މި ބޮޑެތި ސިޔާސީ ޕާޓީތައް މިސާލަކަށް ޕީޕީއެމް، ޕީއެންސީ ކޯލިޝަންއާ އެމްޑީޕީއާ މި ދެ ފަރާތް ގާތްގަނޑަކަށް މައިގަނޑު ޕާޓީތަކުގަ މި ތިބެނީ. އިނގޭތޯ؟ ތިބޭއިރުގަ ވަރަށް މިސާލަކަށް މި ފުދޭވަރަކަށް، މި ފުދޭވަރަކަށެއްވެސް ނޫން، އަނެއްހެން ބަލާއިރުގަ ހަމަ މި ސްޓެޓިސްޓިކަލީ ބަލާލާއިރުގަ މާ ބޮޑު އަދަދެއް ނޫން އެމްޑީޕީގެ ވެސް ނަގާފަ އޮތީ އަދި ޕީޕީއެމްގެ ވެސް ނަގާފަ އޮތީ. އެކަމަކު ނިސްބަތުން ބަލާއިރުގަ އެމްޑީޕީގެ ކެންޑިޑޭޓުން ގިނައިން ނަގާފަ އެބަ ޕީޕީއެމްގެ ކެންޑިޑޭޓުންނަށް ވުރެން ބޮޑަށް. އެކަމަކު ނަތީޖާއަކަށް މާކަ ބޮޑު ބަދަލެއް އަންނަ ކަހަލަ ކަމެއް ދިމައެއް ނުވޭ. އެހެންވީމަ އުސޫލެއް ގޮތުން ބަލާއިރުގަ މިހާރު އަޅުގަނޑުމެން އިއުލާނު ކޮށްފައިވާ ކެންޑިޑޭޓުންނަށް ފުރުސަތު ހުޅުވާލާފަ އޮތުމަކީ އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ އަނެއްހެން ނާއިންސާފެއް ނޫން އެއްވެސް ހާލެއްގަ. އިނގޭތަ؟ ބައެއް ފަރާތްތަކުން މިހާރު ކޯޓަށް ވެސް ގޮސްގެން އެބަ އުޅޭތާ ދެއްތޯ؟ އެހެންނުތަ؟ ކޯޓަށް ވެސް ގޮސްގެން އުޅޭތާ. މިހާރު އެ މައްސަލާގަ އަޅުގަނޑުމެންނަކަށް ނޫން އެ ރައްދުވަނީކީ އަސްލުގަ. އިނގޭތަ؟ އެ އަޅުގަނޑުމެންނަށް ރައްދު ނުވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މިހާރު ކަމިޝަނުން ނިންމާފަ ވާނެ އެ މައްސަލައަށް ތަދައްޚުލް ވާން. އިނގޭތަ؟ އެ އަޅުގަނޑުމެންގެ މަސްލަހަތު ހިމެނޭ މައްސަލައަކަށް ވާތީވެ. އަޅުގަނޑުމެން އޭތި އެ މައްސަލާގަ ހަމަ މި ދިފާއު ކުރާނަން އެ ގާނޫނު. އިނގޭތަ؟ މިހާރު އިންތިޚާބާ ބެހޭ، ލޯކަލް ކައުންސިލް އިންތިޚާބާ ބެހޭ ޚާއްޞަ ގާނޫނުގަ ބުނެފަ އެވާ މާއްދާ ދިފާއު ކުރާނަމޭ އަޅުގަނޑުމެން. އެ ސަބަބަކީ އަޅުގަނޑުމެންގެ ލޮޖިކަކީ، މި ހާލަތް މިހާރު މެދުވެރިވީ މުއްދަތު އިތުރުވެއްޖެ. މިސާލަކަށް އެކަމަ އާއްމު ހާލަތަކަށް ބަލަމާ ހިނގާ. އާއްމު ހާލަތެއްގަ ވެސް އަޅުގަނޑުމެން އިންތިޚާބަށް ކުރިމަތިލާ މިދެނީ މިސާލަކަށް 10 ދުވަސް. އިނގޭތަ؟ އެ 10 ދުވަސް ދޭއިރުގަ އޭގެ ފަހު، އެންމެ ފަހު ދުވަހާ ހަމަޔަށް 18 އަހަރު ފުރޭ ފަރާތްތަކަށް އިންތިޚާބުގަ ކުރިމަތިލެވޭނެ. އޭގެ ފަހުން އިންނަ ދޮޅު މަސް ތެރޭގަ 18 އަހަރު ފުރޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން ފުރުސަތެއް ނުދެން. އިނގިއްޖެ ދެއްތޯ މި ދަންނަވަނީ. އެހެންވީމަ، އެ ލޮޖިކަށް ބަލާއިރުގަ މުއްދަތު ދިގުވެގެން ދިޔުމަކީ އަލުން އެ ފުރުސަތު ހުޅުވާލަން ޖެހޭނެ ކަމެއް ނޫން ހަގީގަތުގަ. އިނގޭތަ؟ ދެން އަންނާނެ އަނެއް ސުވާލަކީ، މި ކިހިނެއްހޭ ޤަބޫލު ކުރަނީ މިހާރު ކުރިމަތިލާފަ ތިބި ފަރާތްތަކުން ނަން އަނބުރާ ގެންގޮސްފަވާ ފަރާތްތަކަށް ޕާޓީތަކަށް ޚާއްޞަކޮށް ފުރުސަތު ދޭން. އިނގޭތަ؟ އެހެންވެއްޖިއްޔާމު، ޕާޓީތަކަށް ފުރުސަތު ދޭކަމަށް ވަންޏާމު، އާއްމު ފަރުދުންނަށް ވެސް ފުރުސަތު ދޭން ޖެހޭނެ، އިންޑިޕެންޑެންޓްކޮށް ކުރިމަތިލި ފަރާތްތަކަށް ވެސް. އެހެންނޫންތަ ވާނީ؟ އެހެންވީމަ، އެއީކީ އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭ އަނެކެއްޗެއް ނޫން. އަސްލުގަ ދެން އެކަމަކު އަޅުގަނޑު ދަންނަވާފާނަ ވާހަކައެއް، އިންތިޚާބުގަ ކުރިމަތިލުމަށް ފުރުސަތު ހުޅުވާލާ ކަމަށް ވަންޏާމު، ދެން އިންތިޚާބު ނުބޭއްވޭނެ މި ރޯދަމަހުގެ ކުރިޔަކުން. އިނގޭތަ؟ ވާހަކައަކީ އަޅުގަނޑު މިހާރު ތާވަލް ކޮށްފައި އޮތް ތާރީޚުގަ އިންތިޚާބެއް ނުބޭއްވޭނެ. މި އަލުން ކޯޓު މިސާލަކަށް ހުށަހެޅި މައްސަލަ ހައިކޯޓުން އެ އަލުން އިންތިޚާބަށް ހުޅުވާލަން ޖެހޭނެ ކަމަށް ނިންމާފި ކަމަށް ވަންޏާވެސް އަޅުގަނޑުމެންނަކަށް އިންތިޚާބެއް މިހާރު ތާވަލު ކުރެވިފައި ތާރީޚެއްގަ ނުނިމޭނެ.